హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? మా ఇంట్లో సండే స్పెషల్ అంటే చూసేయండి. మా హస్బెండ్ అయితే బయట నుంచి ఈరోజు బిర్యానీ అయితే తీసుకొచ్చారండి. అంటే వాళ్ళ ఆఫీస్లో ఒక రోజు అయితే పార్టీ అంటే జరిగింది. అప్పుడైతే బిర్యానీ తెచ్చారంటండి. టేస్ట్ అయితే బాగుందని చెప్పి ఈరోజు అయితే తీసుకొచ్చారు. మా ఇద్దరు కలిపి ఒక పార్సల్ అయితే తీసుకొచ్చారండి. బిర్యానీ రైస్ ఒక బాక్స్, చికెన్ కర్రీ ఒక బాక్స్ అయితే ఇచ్చారు. వాటితో పాటు మాకైతే ఆనియన్స్, పెరుగు చట్నీ, అలాగే ఒక గ్రేవీ అయితే ఇచ్చారండి. మా హస్బెండ్ చెప్పినట్టు బిర్యానీ అయితే చాలా బాగుందండి. మా ఇద్దరికి ఒక పార్సల్ అయితే మా ఇద్దరికి అయితే సరిపోయింది. ఇంతకీ సండే మీరేం తిన్నారు? కామెంట్ చేయండి. మన వీడియో నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్